전방의 사고다발 지역입니다. 차 안에 내비게이션에서 한 여인의 목소리가 고맙게, 이쁘게, 또박또박 내게 말해준다. 전방의 사고다발 지역입니다. 항상 지나가는 이곳, 나도 알고 있다. 전방의 사고다발 지역입니다. 또박또박 이쁘게, 전방의 사고다발 지역입니다. 또박또박 아주 고맙게, 전방의 사고다발 지역입니다. 또박또박 시끄럽게, 전방의 사고다발 지역입니다. 또박또박 짜증나게, 전방의 사고다발 지역입니다. 또박또박 지겹게 나는 빨리 밟아서 그 사고답할 지역을 아주 빨리 지나갔다 덥다